어리석은 행동은 되풀이하지 말자. 잘못을 하게 되면 이것을 감추기 위해 몇 가지 과오를 추가적으로 저지르게 된다. 한 번 거짓말을 하면 이를 숨기기 위해 또다시 더 큰 거짓말을 해야 하는 난관에 빠진다. 어리석은 행동도 마찬가지다. 어리석은 짓을 곧바로 인정하지 않고 자신을 정당화하려고 하면 결국 뜻하지 않는 봉변까지 당하게 된다. 범죄를 저지르면 형벌을 받거나 벌금을 내야 한다. 자신의 어리석은 행위를 정당화하려고 하거나 과오를 그럴듯하게 꾸며대 속이려고 다시 어리석은 짓을 거듭하면 벌금은 점점 높아진다. 천하의 현명한 사람이라도 한 번쯤 과오를 범할 수 있다. 하지만 두 번 다시 되풀이하지는 않는다.